বুঝাইতে হইলে যে একটা অইবো, ইটারে অই গেছে কই দেইন। সুবহানাল্লাহ। হযরত ঈসা আলাইহিস সালাম কইন, "আতানিয়াল কিতাব ওয়া জাআলানি নাবিয়্যা।" আল্লাহ তাআলা আমারে কিতাব দিবা, আর আল্লাহ তাআলা আমারে নবী বানাইবা। এরপরে কইন, আরো শুনো ওয়াজ। "ওয়া বাররাম বিওয়ালিদাতি ওয়া লাম ইয়াজআলনি জাব্বারান শাকিয়্যা।" আর আমি আমার মায়ের অনুগত হইমু। আল্লাহ তাআলা আমারে অহংকারী বানাইছইন না, আর আল্লাহ তাআলা আমারে অলক্ষী বানাইছইন না। ইতা ভাষণ শুনিয়া তারা কয়, "দেখরায়নি কারবারটা করছে কি?" আমরা অনেক সময় অনেক মানুষর বেশি ভক্ত অই যাই, বেশি ভক্ত অওয়া নায়। কেমনে? একজন পীর সাব, আমি তানর ভক্ত অইতাম, ঠিক আছে, আল্লাহওয়ালা মানুষ, ভক্ত অইতাম, ঠিক আছে, ভক্ত অইতে অইতে সিজদা দিলাইতাম নি? ওটা হইল ইফরাত, ওটার নাম ইফরাত, সীমা লঙ্ঘন করা।